ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ އަރިއަތޮޅު އުތުރުބަރީ އިއްޒަތްތެރި މެމްބަރު ހުސައިން މުޙައްމަދު. ފުރުސަތު އެރުވުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މިހާރު ބަޖެޓް ރިޕޯޓާ އަދި ބަޖެޓާ ބެހޭ ކަންތައްތައް މިހާރު މިއޮތީ ނިމިފަ. އެހެންވީމަ، މިއަދުގެ ޖަލްސާ 12 ގަޑި ބައިގަ ނިންމާލަން އެބަ ޖެހޭ. އެހެންނަމަވެސް މިއަދު މެންދުރު ފަހުން އަނެއްކާވެސް ޖަލްސާއެއް ބާއްވާނެ ވާހަކަ ދަންނަވަން 2 ގަޑި 30ގަ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އަރިއަތޮޅު އުތުރުބަރީ އިއްޒަތްތެރި މެމްބަރު ހުސައިން މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނު، އާދެ، ގާނޫނު ނަމްބަރު 99/2، މި ގާނޫނަށް އިސްލާހު ގެނައުމަށް މިހާރު ސަރުކާރުން މި ހުށަހަޅުއްވާފައިވާ ބިލާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު ވެސް ގަސްތު ކުރަން. އާދެ، މި ބިލަކީ ޓޫރިޒަމަށް ތަރައްގީކޮށް ރިސޯޓު ގޮތުގަ ހިންގުމަށް ސަރުކާރުން ދޫކޮށްފައިވާ ރަށްތަކުގެ މުއްދަތު 50 އަހަރަށް އިތުރުކޮށްދިނުމަށް އެ މަޤްޞަދުގަ ސަރުކާރުން ހުށަހަޅުއްވާފައިވާ ބިލެއް. އާދެ، 50 އަހަރަށް މި ރަށްތަކުގެ މުއްދަތު، އާދެ، ރިސޯޓް ހެދުމަށް ދޫކޮށްފައިވާ ރަށްތަކުގެ މުއްދަތު 50 އަހަރަށް އިތުރުކުރުމަށް ބަހުސް ކުރެވި، އަދި އެކަން ހުށަހެޅިގެން އެ ވާހަކަތައް ދެކެވޭތީ، އެކަމާ ގައުމުގެ ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް އަދި ބައެއް ފަރާތް ޚިޔާލު ތަފާތުވުން އުފެދުނުކަން މީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. އަދި މިކަމާ އިދިކޮޅު ހެދިގެން ބައެއް ފަރާތްތަކުން މުޒާހަރާކޮށް ވާހަކަ ދައްކަމުން ގެންދާތީ އެކަމާވެސް ހިތާމަ ފާޅުކޮށް ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކަމުން އެބަ ގެންދޭ. އެހެންނަމަވެސް، މީ ދިވެހި ރައްޔިތުންނާ ދިވެހި ގާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފައިވާ ހައްގެއް. އެމީހަކު ބޭނުންވާ ވާހަކަތަކެއް، އެމީހަކު ފާޅުކުރަން ބޭނުންވާ ޚިޔާލުތަކެއް ފާޅުކުރާ އަދި ސުލްހަވެރިކަމާއެކު މުޒާހަރާކޮށް ހެދުން. އެހެންވީމާ، އަދި މީ އަލަށް ހިނގާ ކަމެއް ވެސް ނޫން. އެހެންވީމާ، މިކަމާ އިދިކޮޅު ހެދުމުގެ ވާހަކަތަކެއް އިވެމުންދާތީ މީ ކޮންމެސް ވަރެއްގެ ސުވާލުތަކެއް އުފެދޭ ކަމެއް. އާދެ، ދުނިޔޭގެ ގައުމުތަކުގަ އިންވެސްޓްކޮށްގެން ބޮޑެތި ވިޔަފާރި ހިންގާ ފަރާތްތަކުގެ ވާހަކަތައް އެބަ ދެކެވޭ، އެ ފަރާތްތަކަށް ފުރުސަތު ދިނުމުގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހިތަށް އަރަނީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، މިސާލަކަށް ސިންގަޕޫރާ އަޅާ ބެލި ނަމަވެސް، ސިލޯނާ އަޅާ ބެލި ނަމަވެސް، އެގޮތަށް އަޅާ ބެލޭ ކަހަލަ ގައުމެއް ތޯއޭ އަޅުގަނޑުމެން ގައުމަކީ. އާދެ، އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރަން ދިވެހިރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތައް ވަރަށް މަދުކަމަށް. އަދި އެއަށްވުރެވެސް އަޅުގަނޑު އެންމެން ގަބޫލުކުރަން ދިވެހިރާއްޖެއަކީ ބިން ވަރަށްވެސް މަދު ގައުމެއްކަމަށް. އަޅުގަނޑު ތަކުރާރު ކުރާނަން، ދިވެހިރާއްޖެއަކީ ބިން ވަރަށްވެސް، ވަރަށްވެސް މަދު ގައުމެއްކަން މީ އަޅުގަނޑު އެންމެންވެސް ހަމަ ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ބިންތައް އާދެ، ފެށުނީއްސުރެ، ޒަމާނުއްސުރެ ދިވެހިރާއްޖެ އާދަކާދައެއް، އެ މީހަކު ދިރިއުޅޭ ތަނަކުން ބިމެއް ދޭން އެއްކަމަށް ބާނާ ދިރިއުޅުމެއް ބިން ދޭން. އެހެންނަމަވެސް، މި ރާއްޖޭ މިހިރަ މަދު ބިންކޮޅު ކުއްޔަށްދީ އަދި އެހެން ގޮތަކަށް ނަމަވެސް، ބޭނުންކުރާ ގޮތުގަ، ބޭނުންކުރާ ގޮތްތަކާ އުސޫލުތަކާ މެދުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާންޖެހޭނެ ފުންކޮށް ވިސްނައިގެން، ވަރަށް ބޮޑަށް ބަލައިގެން. އާދެ، ދިވެހިރާއްޖެއަކީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އިވެމުން ގޮއްސަ އޮތީ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަކީ ވަރަށް ވެސް ކާމިޔާބު ކަމެކޭ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ތަރައްގީ ކުރެވިފާނެ ވަރަށް ވެސް ހަރުދަނާކަމާއެކުގައޭ. މި ސިޔާސަތަކީ އިންޑަސްޓްރީއާ ސަރުކާރާ މަޝްވަރާ ކުރެވިގެން، އަދި އިންޑަސްޓްރީގެ ތާއީދާ އެކީގަ ކުރިއަށް ގޮސްފާ ކަމެކޭ. އަދި މިކަމުގަ ހަރަކާތްތެރިވާ ވިޔަފާރިވެރިންގެ ތާއީދާ އިތުބާރު އޮވެގެންނޭ މިކަން ތަރައްގީ ކުރެވިފަ މިއޮތީ. މިހެން އޮއްވާ، އަދި އާ ސަރުކާރާ ވަގުތުގަ، އަދި ސަރުކާރު ކަންތައްތަކާމެދު އަދި ސިޔާސަތަކާމެދު ވިސްނަމުން ގެންދާ ދަނޑިވަޅެއްގަ، މި ކުއްލި ގޮތެއްގަ، މިހާ ކުއްލި ގޮތެއްގަ މި ބިލް މި ހުށަހަޅަން ޖެހުނު ސަބަބަކާމެދު ވިސްނާލަން ޖެހޭ. އާދެ، ޓޫރިޒަމުން ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރަމުން ދަނީ ކިހާވަރެއްގެ ފައިދާއެއްތޯ ވިސްނާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ބަޖެޓުގެ ބަހުސް ހިނގަމުން ދިޔައިރު އިވެމުން ގޮއްސަ ވަނީ، ރާއްޖޭގެ އާމްދަނީ، ޖުމްލަ އާމްދަނީ ބޮލަކަށް ބަހާލާއިރު، އަހަރަކު މީހަކު ބޮލަކަށް ޖެހޭ އާމްދަނީ މިއަހަރު ނިމޭއިރު 4000 ޑޮލަރަށް ވުރެ ވެސް މައްޗަށް ދާނެ ކަމަށް. ހަމަ އެއާއެކީގަ ބައެއް މެމްބަރުން ސުވާލު ކުރެއްވި، މިކަން މިހެން ހުރިއިރު ކީއްވެގެން ހެއްޔޭ ފަގީރުން އަދަދު އެހާ ގިނައީ، ފަގީރުން ފަގީރުކަން އިތުރުވަމުން ދަނީ، ފަގީރުންނާ މުއްސަނދިންގެ ތަފާތު ބޮޑީ، މުއްސަނދިކަން އިތުރު މީހުންނަށް ބެހިގެން ނުދަނީ. އެހެންވީމަ، ޓޫރިޒަމް ގައުމަށް މި ލިބޭ ފައިދާ، ލިބެމުން އަންނަ ފައިދާ، މި ކިހިނެއްތޯ މީހުންނަށް ބެހެމުން ދަނީ، އެކަމަށް ފައިދާ މީހުންނަށް ބެހެމުން ދޭތޯ، ވިސްނާ އެބައޮތްތޯ؟ މި ރަށްރަށަށް މިކަމުން ފޯރަނީ ކޮން ފައިދާއެއްތޯ، ލިބެނީ ކިހާވަރެއްގެ ފައިދާއެއްތޯ، ރާއްޖޭގެ އާންމު ރައްޔިތުންނަށް ފޯރަމުން ދަނީ. މިއަދު އިއްޒަތްތެރި ޓުއަރިޒަމް މިނިސްޓަރ ސުވާލަކަށް ޖަވާބު ދެއްވާ މި މަޖިލިސްގަ ވިދާޅުވީ، ތިމަންނަ މިހާރު ގަސްތު ކުރައްވައިގެން މަސައްކަތް ފައްޓަވައިފީމޭ، ޓުއަރިޒަމާ ބެހޭ ގޮތުން ވަރަށް ފުޅާ ދިރާސާއެއް ކުރައްވައިގެން ވަރަށް ބޮޑު އާ ސިޔާސަތެއް އެކުލަވާލެއްވުމަށް. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަށް ހީވާގޮތުގަ ބަޖެޓު ދިރާސާ ކުރެވޭ ކޮމިޓީގެ ނުވަތަ މި ޑިބޭޓްގެ ތެރޭގަ ހުށަހެޅުނު ހުށަހެޅުމެއް ޓުއަރިޒަމްގެ އާ ސިޔާސަތެއް އެކުލަވާލުމަށް ވިސްނުންތަކެއް ވިސްނާ މަސައްކަތް ކުރުމަށް. އެއީ މިހާރު ދޫކުރެވިފަ މިހާވެސް ގިނަ ރަށްތަކެއް އެބަހުރި ނުހެދި. އެހެންވީމަ މިކަހަލަ މައްސަލަތަކެއް ހުރިއިރު އަދި ބޮޑު ބަދަލުތަކެއް ސިޔާސަތަށް ގެނައުމަށްޓަކާ ދިރާސާއެއް ކުރަން މަސައްކަތް ކުރަމުން ދާއިރުގަ ގައުމުގެ އެތައް ބައެއް ހިތްހަމަނުޖެހޭ ކަމެއް ކުއްލި ގޮތެއް ކުރައްވަން ކީއްވެގެންތޯއޭ މިނިސްޓަރ ތި އުޅުއްވަނީ؟ އެ އަޅުގަނޑުގެ ސުވާލަކީ. މިނިސްޓަރ ޖަވާބު ދެއްވާނެ ކަމަށް ހީކުރަން. މީ ރަނގަޅަށް ވިސްނާފަ ނޫނިއްޔާ ކުރަން ޖެހޭ ވަރު ކަމެއް ނޫން، އެއްގޮތެއްވެސް ކުރާވަރު ކަމެއް ނޫން. މިދެންނެވިހެން އަޅުގަނޑުމެންގެ ވަސީލަތްތައް މިހާ މަދުއިރު އަދި ބިން މިހާ ކުޑައިރުގަ އަޅުގަނޑުމެން ހަގީގަތުގަ މި އަތްލަނީ އަޅުގަނޑުމެންގެ މި މުސްތަގުބަލްގެ ހުރި ރައުސްމާލުގަ މިހާރު އަތްލަމުން މިދަނީ. އަޅުގަނޑުމެން މި ބަޖެޓުގެ ވާހަކަ ދެއްކިއިރު ހިތާމަ ކުރޭ ދަރަނި ބޮޑުވެގެން ގޮސް މުސްތަގުބަލް ޖީލްތަކަށް މި ދަރަނި އަދާކުރަން ޖެހޭނެތީ. ހަމަ އެފަދައިން މުސްތަގުބަލް ޖީލްތައް ބޭނުންކުރާ ރައުސްމާލުގަ އަޅުގަނޑުމެން އަތްލަމުން މި ގެންދަނީ. އެހެންވީމަ މިކަމަކީ ވަރަށް ވިސްނާފަ ނޫނިއްޔާ އެއްގޮތަކަށް ވެސް ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ. ދެން